경기도 고양시 특별한 닭 요리를 맛보기 위해 전국 각지에서 사람들이 몰려든다는 이곳. 뭐 드릴까요? 2마리 포장이 갈게요. 2마리 포장이요? 네. 저 한 마리 포장하러 왔습니다. 포장이요? 네네네. 장작향이 배 있어서 정말 맛있습니다. 바삭바삭하고요. 안에 내용물도 꽉 차 있고 아주 푸짐합니다. 시선 집중. 사람들의 눈길을 한몫에 만든 오늘의 주인공은 과연 누군지 궁금하다. 궁금해. 보기만 해도 아주 굉장히 맛있어 보입니다. 노릇노릇해가지고. 저기가 비밀스런 자태를 드러내는데 보기만 해도 군침이 흐른다는 이곳의 정체는 가만인가요? 불타오르네. 48마리 보고도 믿기지 않는 진짜 장작이네요. 활활 타오르는 장작불 앞에 각맞춰 일대경대로 늘어선 수많은 닭들. 아이고 저게 다 몇 마리 난다요. 첫인상부터 화끈한 오늘의 주인공 드디어 만났다. 이 안에 뭐가 들어있나요? 질스럽게 구워낸 아이들이 닭과 찰떡 궁합 자랑하는 여러 가지 속재리들로 배를 채우고 장작불에서 기름기를 쏙 뺐다는데요. 담백한 맛에 반하고 그 푸짐함에 한 번 더 반하니 일석이조. 금상첨환이겠습니까? 떼꼬리 나왔습니다. 드디어 등장한 오늘의 주인공. 닭은 역시 손으로 뜯어야지만 닭고기가 상해 놓이기 무섭게 입속으로 직행. 이거 누가 안 뺏어 먹어요. 좀 천천히 드셔. 입천장 그냥 훌라당 다 타갔네. 그러면은 너릇너릇하게 구워진 닭구이의 환상적인 비주얼에 최면 내려놓은 지 오래. 한입 가득 빼온 그 맛 어떠십니까? 장작향이 배가지고 맛있게 느껴지고 아이들이 너무 쉽게 먹을 수 있어서 좋은 것 같아요. 담백하고 기름이 빠져가지고 먹기가 상당히 좋아하고 뒷맛이 구수합니다. 입맛 까다롭기로 둘째가라면 서러운 아이들의 입맛도 접수 완료. 애들은 거짓말을 못한다는데 굳이 말을 하지 않아도 표정에 행복함이 묻어납니다. 보통 치킨 껍질 있잖아요. 그럼 바삭바삭한 맛으로 먹는데 이 껍질이 안 바삭해도 살이 부드러워가지고 너무 맛있어요. 남녀노소에게 입이 마르고 닳도록 극찬 세례를 받은 장작 닭고기. 이 녀석에게 무슨 마법이라도 부렸는지